ค่ะ สวัสดีค่ะ พ่อแม่พี่น้องเอฟซีทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคลองพารวยเนาะค่ะพี่น้องค่ะ มื้อนี้เนาะค่ะ แอดก็มีแนวทางลาวพัฒนาเนาะค่ะ ของพ่อเสริฐเนาะค่ะพี่น้อง ได้มาฝากตอนพี่น้องเอฟซีเนาะค่ะ วันศุกร์ที่ 2 เนาะค่ะพี่น้อง วันศุกร์ที่ 2 ธันวาคมเนาะค่ะพี่น้องค่ะ แนวทางพ่อเสริฐเนาะค่ะ ได้ส่งมาด่วนๆ แล้วเด้อค่ะพี่น้องค่ะ 2 เนาะค่ะ วันที่ 2 ธันวาคมเนาะค่ะ เฮาก็มาพบมาพ้อกันอีกแล้วเนาะค่ะพี่น้อง สำหรับลาวพัฒนาเนาะค่ะ ลาวพัฒนา พ่อเสริฐเนาะค่ะ ลาวพัฒนาพ่อเสริฐเด้อค่ะพี่น้องค่ะ ก็ได้เอามาฝากตอนพี่น้องเอฟซีแล้วเด้อค่ะ พ่อเสริฐเนาะค่ะพี่น้องค่ะ ได้มาแล้วเนาะค่ะพี่น้อง เป็นเลขในตารางด้วยนะคะ พ่อเสริฐได้คัดมาให้แบบเน้นๆ เนาะค่ะพี่น้องค่ะ เลขในตารางเนาะค่ะพี่น้อง มีพ่อเสริฐ ถึงว่าสิหลายตัวเนาะค่ะ ก็เป็นเลขในตารางของพ่อเสริฐเนาะค่ะพี่น้องค่ะ เป็นเลขในตารางนะคะ ก็ไม่หลายตัวแล้วเนาะค่ะพี่น้องค่ะ พี่น้องเอฟซีที่ติดตามแนวทางของพ่อเสริฐนี่ก็จะรู้เนาะค่ะ เพราะว่าพ่อเสริฐให้ตลอดเนาะค่ะ แอดก็เอามาลงให้พี่น้องเอฟซีได้รับชมรับฟังเนาะค่ะ เพราะว่าพ่อเสริฐให้ในตารางมา แต่พ่อเสริฐก็ได้คัดตัวเน้นให้เนาะค่ะพี่น้อง โอ้ มีอยู่แปดเนาะค่ะพี่น้องค่ะ แปดนะคะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปดนะคะ แปด แปดแค่ตรงนี้เนาะค่ะพี่น้อง อันนี้ไม่เอานะคะค่ะ แปดเนาะค่ะพี่น้อง แนวทางพ่อเสริฐเนาะค่ะพี่น้อง เดี๋ยวใจเย็นๆ เด้อค่ะ แอดเขียนอันนี้แป๊บนึง แล้วแอดก็จะสรุปให้พี่น้องเอฟซีได้รับชมกันเนาะค่ะ ว่าพ่อเสริฐให้มาตัวใดเนาะค่ะ สำหรับแนวทางเนาะค่ะพี่น้องค่ะ ช่วงนี้ก็อากาศเปลี่ยนแปลง กับพี่น้องเอฟซีก็รักษาสุขภาพแหน่เด้อค่ะพี่น้องค่ะ ใจเย็นๆ เด้อค่ะ แอดเขียนแป๊บหนึ่งเด้อค่ะ เดี๋ยวแอดจะสรุปให้พี่น้องได้รับชมรับฟังกันเนาะค่ะ ว่าพ่อเสริฐให้มาตัวใดเนาะค่ะ แนวทางจะเด็ดขนาดไหนก็มารอลุ้นไปพร้อมๆ กันเนาะค่ะพี่น้องค่ะ ก็มีเลขในตารางพร้อมเนาะค่ะพี่น้องค่ะ วิ่งเนาะค่ะ วิ่งบนล่างเนาะค่ะ วิ่งรูดบนล่างเด้อค่ะพี่น้อง ของพ่อเสริฐเนี่ย อาจจะกอดคอกันมาก็ได้เนาะค่ะ สายวิ่งสายจวดอย่าพลาดเด็ดขาดเนาะค่ะพี่น้อง ค่ะ สำหรับแนวทางพ่อเสริฐนะคะ ลาวพัฒนา ไปเน้นให้พร้อมเด้อพี่น้อง เน้นมาให้พร้อมค่ะ พี่น้องเอฟซีที่ติดตามเนาะค่ะ ทางช่องคลองพารวยเนี่ยก็จะรู้เนาะค่ะ ว่าแนวทางพ่อเสริฐเนาะค่ะ เลขในตารางถึงจะหลายตัวเนาะค่ะพี่น้อง พ่อก็ให้มาแบบเน้นๆ เลยล่ะค่ะพี่น้อง แล้วก็คัดออกให้พร้อมเนาะค่ะ วันนี้สามตัวมีอยู่สองชุดนะคะ นี่เนาะค่ะพี่น้อง มารับชมรับฟังเลยค่ะ ในแนวทางของพ่อเสริฐเนาะค่ะพี่น้องค่ะ แนวทางของพ่อเสริฐเด้อค่ะพี่น้องค่ะ ให้พี่น้องพิจารณาเบิ่งเอาเนาะค่ะพี่น้อง มักตัวใดกะจัด ขัดกะผ่านเนาะค่ะพี่น้อง กับแนวทางของพ่อเสริฐที่ค่ะ แอดจะสรุปให้ฟังเนาะค่ะ ว่าพ่อเสริฐให้มาตัวใดเนาะค่ะ ค่ะ 2 ธันวาคม 65 เนาะค่ะ ลาวพัฒนาพ่อเสริฐเนาะค่ะ บนล่างวิ่งรูดเนาะค่ะ 8 5 3 เนาะค่ะ เลขในตารางเนาะค่ะ มีอยู่แปดชุดเนาะค่ะพี่น้อง 93 50 10 83 90 53 80 35 34 57 เนาะค่ะ 00 11 เนาะค่ะพี่น้องค่ะ แล้วก็มา 43 67 81 99 เนาะค่ะ อันนี้เป็นเลขในตารางของพ่อเด้อค่ะ ที่พ่อได้คัดออกมาให้เนาะค่ะ คือ 47 74 เนาะค่ะ 34 44 57 เนาะค่ะ 67 คัดออกมาให้อยู่หกชุดเนาะค่ะพี่น้อง สามตัวมีอยู่สองชุดคือ 053 953 เนาะค่ะพี่น้อง ก็แคปหน้าจอไว้เด้อค่ะพี่น้อง นี่ก็เป็นลาวพัฒนาของพ่อเสริฐเนาะค่ะ ก็ได้ให้มาแล้วเด้อค่ะพี่น้อง ได้ให้มาแบบด่วนๆ แล้วเนาะค่ะพี่น้อง ค่ะ พี่น้อง FC ก็ลองเอาไปพิจารณาเบิ่ง วิเคราะห์เบิ่งดีๆ เด้อค่ะ ก่อนจะลงทุนเนาะค่ะ พ่อเสริฐก็ให้มาเป็นแนวทางเนาะค่ะ แอดก็เอามานำเสนอเนาะค่ะ ก็ขอขอบคุณพ่อเสริฐหลายๆ เนาะค่ะ ที่แบ่งปันแนวทางเนาะค่ะ มาฝากตอน FC ในมื้อนี้เนาะค่ะ สำหรับลาวพัฒนาเนาะค่ะพี่น้อง ค่ะ ก็แคปหน้าจอไว้เลยเด้อค่ะพี่น้อง สำหรับแนวทางพ่อเสริฐเนาะค่ะ ได้มาแล้วเด้อค่ะ ได้มาแล้วด่วนๆ เนาะค่ะ ได้มาแล้วเนาะค่ะ แคปหน้าจอไว้พิจารณาเบิ่งเด้อค่ะพี่น้อง ค่ะ ก็แอดก็ติดตามมาให้แล้วเนาะค่ะพี่น้อง ค่ะ ช่วงนี้ก็อากาศเปลี่ยนแปลงเนาะค่ะพี่น้อง ก็ขอให้พี่น้อง FC ทุกท่านรักษาสุขภาพร่างกายดีๆ เด้อค่ะ ปลายฝนต้นหนาวแล้วเนาะค่ะพี่น้อง อากาศก็จะเปลี่ยนนิดนึงเนาะค่ะ ก็ไข้หวัดก็มาเยือนเนาะค่ะพี่น้อง แม้แต่แอดก็ยังเป็นเด้อค่ะพี่น้อง ฟังเสียงเอาโลดเนาะค่ะพี่น้อง ค่ะ ก็ขอให้พี่น้อง FC ทุกท่านเนาะค่ะ รักษาสุขภาพร่างกายดีๆ เนาะค่ะพี่น้อง ค่ะ มักตัวใดก็พิจารณาเบิ่งเอาเนาะค่ะพี่น้อง สำหรับแนวทางของพ่อเสริฐเนาะค่ะพี่น้อง ค่ะ ก็วิเคราะห์เบิ่งดีๆ เนาะค่ะ แอดก็เอามานำเสนอเนาะค่ะ ฝากตอนพี่น้อง FC พ่อเสริฐก็ให้พี่น้องมาเพื่อเป็นแนวทางเนาะค่ะ ก็ให้วิเคราะห์เบิ่ง มักก็จัด ขัดก็ผ่านเนาะค่ะพี่น้อง ค่ะ พี่น้อง FC เนาะค่ะ หวยมันก็มีเข้ามีหลุด มันก็เป็นเรื่องธรรมดาเนาะค่ะพี่น้อง ค่ะ ก็เป็นเพียงแนวทางนะคะ สายวิ่งสายตรวจนี่อย่าพลาดเด้อค่ะ อาจจะกอดคอกันมาก็ได้เด้อค่ะ เลขวิ่งนี่เนาะค่ะ 8 5 3 นะคะ เด่นที่ 8 เนาะค่ะ 5 ตัวรอง 3 ตัวกันเนาะค่ะพี่น้อง ค่ะ อันนี้พ่อเสริฐคัดออกมาจากตารางเนาะค่ะ 47 74 เนาะค่ะพี่น้อง แล้วก็ 34 44 57 เนาะค่ะ 67 เนาะค่ะพี่น้อง ก็ลองเอาไปวิเคราะห์เบิ่งเนาะค่ะ หรือมักในตารางจั่งซี้เนาะค่ะพี่น้อง ก็พิจารณาเบิ่ง แล้วก็คัดออกมาก็ได้เนาะค่ะ จับเอาตัวใดวิเคราะห์เบิ่งเนาะค่ะ ในตารางนี่เนาะค่ะพี่น้อง ถูกใจตัวใดเนาะค่ะพี่น้อง ค่ะ พี่น้อง FC ท่านใดที่เข้ามาแล้วเนาะค่ะ หรือเข้ามาใหม่ก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่งไว้ เพื่อที่สิบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเนาะค่ะ ท้ายนี้ก็ขอให้พี่น้อง FC ทุกท่านมีแต่ความสุขความเจริญ ร่ำๆ รวยๆ กันทุกคนเด้อค่ะ อย่าเจ็บอย่าจน ให้รวยๆ เฮงๆ ปังๆ สำหรับลาวพัฒนาวันนี้เนาะค่ะ วันที่ 2 ธันวาคม 65 เนาะค่ะ ก็ขอให้พี่น้อง FC รวยๆ เฮงๆ ปังๆ เนาะค่ะ สำหรับคลิปนี้เนาะค่ะ แอดขอฝากไว้แค่นี้ก่อนนะคะ สวัสดีค่ะ